Venerable, Excellency, Member of Media, Distinguished Guests, Ladies and Gentlemen, Good afternoon. My name is Supawat Bora Mali and I'm delighted to be the Master of Ceremony today. I'd like to welcome everyone to the special event to celebrate Venerable Pramaha Wuttichai Wachira Meti on the occasion of his appointment as UNHCR Patron for Peace and Compassion. Allow me to proceed in Thai as we provide headset for simultaneous translation. ท่านผู้มีเกียรติครับพิธีการในวันนี้จะดำเนินเป็นภาษาไทยโดยท่านสามารถรับฟังภาษาอังกฤษได้จากหูฟังประจำที่นั่นแต่ละท่านนะครับสวัสดีครับแขกผู้มีเกียรติทุกท่านผมสุภวัตวรมาลีในฐานะผู้ดำเนินรายการในวันนี้ขอกล่าวต้อนรับคณะทูตานุทูตจากประเทศต่างๆแขกผู้มีเกียรติจากทุกภาคส่วนรวมถึงสื่อมวลชนทุกท่านเข้าสู่งานแสดงมุทิตาจิตแด่พระมหาวุฒิชัยวชิระเมธีหรือว.วชิระเมธีในโอกาสที่สำนักงานข้าหลวงใหญ่ผู้ลี้ภัยแห่งสหประชาชาติหรือ UNSCR ถวายตำแหน่งผู้อุปถัมภ์ UNSCR ด้านสันติภาพและเมตตาธรรมที่เมืองเจนีวาประเทศสวิตเซอร์แลนด์เมื่อวันที่15พฤศจิกายนที่ผ่านมานะครับโดยดันที่ท่านได้เห็นภาพอยู่บนจอในขณะนี้ครับถือได้ว่าเป็นครั้งแรกของโลกนะครับที่ UNSCR ริเริ่มตำแหน่งผู้อุปถัมภ์ UNSCR ซึ่งเป็นตำแหน่งที่มอบให้แก่ผู้ที่ตนในการช่วยเหลือผู้ลี้ภัยและส่งเสริมการทำงานของ UNSCR รวมทั้งเผยแพร่ความรู้ความเข้าใจเกี่ยวกับปัญหาผู้ลี้ภัยต่อสังคมโดยในปีนี้ครับนอกจากท่านว.วชิระเมธีแล้ว UNSCR ยังได้ถวายตำแหน่งผู้อุปถัมภ์ UNSCRด้านการส่งเสริมสุขภาพของแม่และเด็กแรกเกิดแด่เจ้าหญิงซานาซิดจากประเทศจอร์แดนอีกด้วยครับนับเป็นเกียรติอย่างสูงนะครับที่ท่านว.วชิระเมธีซึ่งเป็นคนไทยคนแรกที่ได้รับตำแหน่งระดับโลกในครั้งนี้เราได้จัดทำวิดีทัศน์รวบรวมการทำงานเพื่อมนุษยธรรมระหว่างท่านว.วชิระเมธีและ UNSCR ตลอดเกือบ3ปีที่ผ่านมาประกอบบทเพลงเชิญรับชมได้เลยครับCompassion will heal the world.
แห่งสหประชาชาติประจำประเทศไทยนะครับคุณจูเซปเป้เดวินเซนติสได้ขึ้นมากล่าวต้อนรับแขกผู้มีเกียรติทุกท่านนะครับ Next may I invite Mr. Giuseppe De Vincentis, UNSCR Thailand representative to give the welcome remark at the podium. Does it work? Thank you. Venerable Vajira Mehdi, Director General Kun Kanchana of the Ministry of Foreign Affairs, Kun Praya Lundberg, UNHCR Goodwill Ambassador for Thailand, Excellencies and distinguished guests, a warm welcome to today's event. Allow me, first of all, to introduce myself, because I am Giuseppe De Vincentis, and I just assumed my function as UNHCR representative for Thailand only 8 days ago. But that does not mean that I am new to this country, because I already had the privilege of serving in Thailand from 2005 to 2010, so it's very much like coming back home, and this is the feeling that I have today. And let me say that I could have not hoped for a more auspicious opportunities during the very first week of my tenure in my new assignment, like the one today, which is to congratulate Venerable Vajira Mehdi for his appointment as the first ever UNHCR patron in recognition of his tireless dedication to making a difference to lives of refugees. The UNHCR patron is an honorary title that has been introduced by the High Commissioner for Refugees and is given to those who support UNHCR and refugees by dedicating their valuable time. They make available their prominent voice to advocate, raise awareness, and promote support for and on behalf of millions of refugees worldwide. On behalf, and we have just seen the picture, but on behalf of the High Commissioner for Refugees, Filippo Grandi, the Deputy High Commissioner, Kelly Clements, has presented the first ever certificate of UNHCR patron on 15 of November 2018, so it was just a few days ago in Geneva. And together with the Venerable Vajira Mehdi, who has been appointed as UNHCR patron for peace and compassion, also Her Royal Highness Princess Sarah Zaid of Jordan was awarded of the title of patron for maternal and newborn health. Now, excellencies, distinguished guests, let me say today, and it's quite scaring, the figures that we all know, but today 68.5 million people are displaced worldwide because of wars, violence, and persecution. It is a dramatic number if we consider that is almost similar to the entire population of Thailand. So the size is dramatic, and it is very sadly so a new high for the fifth year in a row. Just to give you an idea of how dramatically human displacement is exponentially growing nowadays, it suffices to say that the rate is of one person every 2 seconds, which means 44,400 persons get displaced every day for the past several years. In Thailand, the Royal Thai government has been hosting some 100,000 refugees in 9 temporary shelters along the border with Myanmar for almost 30 years, and some 6,000 urban refugees and asylum seekers. Allow me on this opportunity to sincerely thank the Royal Thai government and the Thai people that you are representing very eminently here today for their hospitality and generosity toward refugees today as well as in the past, because we should not forget that Thailand has been an exemplary host of refugees during the Indo-Chinese refugee crisis for many years. The displacement crisis, which sadly characterized today's world, is obviously far from any country's capacity to deal with, and is very much of a global nature.
So it requires joining forces of like-minded in order to address the human drama and ordeals that so many millions of innocent people are suffering and seek for solutions to ensure that they are able to live a dignified life, enjoying rights and fulfilling their human potential and aspiration like any other person. So therefore, that is why important that powerful, respected and compassionate voices like the one of Venerable Vajiramedi are needed more than ever, and we are most grateful for his kindness and commitment toward refugees for over 2 years now. You have seen in the film, and which recapture many of the activities that the Venerable has launched, and just to quote some, he has thoroughly engaged with UNHCR, he has convened more than 200 Buddhist monks from different 13 countries at the Buddhism and Humanitarianism in Asian Conference, which aims at strengthening ties between Buddhism and humanitarian work, including the work carried out by UNHCR. He has hosted an art auction for refugees, raising funds for UNHCR Nobody Left Outside campaign, which provides shelter to 2 million refugees worldwide. He has visited camps, refugee camps, both in Thailand and abroad. He has been a panelist at several UN seminars, and I may go on and on with other examples of his relentless effort to build support for refugees. The Venerable Advocacy for Peace through the concept of we are one, we are world, is a powerful message to bring compassion toward fellow human beings beyond race, nationality, or religion. Venerable Vajiramedi, on behalf of UNHCR, I would like to pay tribute today to your compassion. We can sincerely not express enough our gratitude for your time and dedication for refugees during this critical period, and we look forward to further strengthening our partnership. My effort, congratulations to you again. Thank you. Thank you very much, Mr. Giuseppe De Vincentis. ขอขอบคุณคุณจิสเป้นะครับผู้แทนข้าหลวงใหญ่ผู้ลี้ภัยสหประชาชาติประจำประเทศไทยนะครับที่ทำให้เราทราบถึงวิกฤตผู้ลี้ภัยที่เกิดขึ้นทั่วโลกและต้องการความช่วยเหลือจากทุกภาคส่วนนะครับท่านผู้มีเกียรติครับในวันนี้นะครับเราได้รับเกียรติจากคุณปูปรียาลุนเบิร์กทูตสันตวไมตรีของ UNHCR นะครับขอเรียนเชิญคุณปูเรียนเชิญยิ่งขึ้นเข้าเสียงปรบมือให้กับคุณปูปรียาด้วยนะครับคุณปูปรียานั้นเป็นทูตสันตวไมตรีของ UNHCR นะครับวันนี้ได้ให้เกียรติมาร่วมแสดงมุทิตาจิตกับท่านววัชเมธีนะครับแต่เนื่องจากวันนี้คุณปูติดภารกิจนะครับไม่สามารถอยู่ร่วมงานจนเสร็จพิธีได้นะครับต้องขอขอบคุณคุณปูเบียงสูนะครับที่มีภารกิจมากมายแต่ว่ายังสละเวลามาร่วมงานนี้ครับขอเสียงปรบมือให้กับคุณปูอีกครั้งหนึ่งนะครับลำดับต่อไปครับอีกหนึ่งภาคส่วนที่มีบทบาทสำคัญในการให้ความช่วยเหลือผู้ลี้ภัยนั่นก็คือรัฐบาลไทยนะครับขอกราบเรียนเชิญคุณกาญจนาภัทรโชคอธิบดีกรมองค์การระหว่างประเทศกระทรวงการต่างประเทศได้ขึ้นมากล่าวครับขอเรียนเชิญครับขอเสียงปรบมือด้วยครับกราบนมัสการท่านวาวชิระเมธีนะคะคุณจูเซเป้ the UNHCR resident representative to Thailand excellencies ambassadors distinguished participants ladies and gentlemen delivering this statement on behalf of Foreign Minister Don Paramat Vinay who really wished to be here but he unfortunately had to cancel at the last minute but he sends his deepest respect to his venerable Wuttichai Vajiramedi. It is both an honor for me to represent the Royal Thai Government and the people of Thailand to congratulate Thon Wa Vajiramedi on his appointment as UNHCR Patron for Peace and Compassion in recognition of his advocacy for peaceful coexistence between refugees and host communities
and in supporting the UNHCR's Nobody Left Outside campaign. Everyone in Thailand knows Thanwa Wachirametti. Thanwa is highly revered for spreading the Buddha's teachings and wisdom about the universal acts of love and compassion to fellow human beings of all races and religions. This prestigious recognition is an affirmation to his dedication to promoting peace and compassion. We in Thailand certainly take pride in his noble undertaking. As a nation, Thailand has long adhered to the humanitarian principles of compassion and empathy in caring for displaced persons and refugees and in promoting peaceful coexistence between refugees and local communities. We have traditionally hosted those who need genuine protection from near and far since the Indo-Chinese Refugees Day until today. As His Majesty the late King Bhumipol Adulyadej said, and I quote, "We cannot be alone and still be happy if others around us are suffering. Instead, we should share their suffering and help ease their troubles according to our ability and capability." So today, just like Khun Giuseppe has said, Thailand is hosting about 100,000 Myanmar displaced persons, and they have been here for 30 years, three decades. And we are still playing host, and given the positive developments inside Myanmar, so a number of Myanmar displaced persons have returned home in dignity and on a voluntary basis. And at the moment, we are hosting about 6,000 urban cases from near and far, you name it. We have people from Pakistan, from Somalia, from Sudan, and from African countries and from neighboring countries as well. So Thai people need to look at these people and share with them the compassion and loving kindness as advocated by Thanwa Wachirametti. Finally, I wish to reassure that Thailand is grateful to Thanwa Wachirametti for his selfless contribution and for spreading of peace and compassion for the greater good of humanity. The Royal Thai Government pledges to consistently give our full support to Thanwa Wachirametti's undertaking in this regard. And I am sure the Thai people, as we can see that now we have so many people here representing the Thai people, the Thai people will readily join Thanwa Wachirametti in sowing the seed of peace and compassion. Thank you very much. ขอพระคุณนะครับท่านอธิบดีกรมองค์การระหว่างประเทศกระทรวงการต่างประเทศคุณกาญจนาภัทรโชคเป็นอย่างสูงนะครับที่มาให้ข้อมูลนะครับเกี่ยวกับการทำงานของรัฐบาลไทยครับลำดับต่อไปครับเป็นเวลาที่ทุกท่านรอคอยนะครับจะเป็นการแสดงปาฐกถาธรรมโดยพระมหาวุฒิชัยวชิรเมธีหรือว่าท่านววชิรเมธีณโอกาสนี้นะครับขอกราบรัตนนิมนต์พระอาจารย์ววชิรเมธีแสดงปาฐกถาธรรมในหัวข้อโลกทั้งผองเป็นพี่น้องกันครับนิมนต์พระอาจารย์ครับขอถวายความเคารพเทรานุเทระทุกรูปเจริญพรคุณเซเป้ทิสผู้แทนข้าหลวงใหญ่ผู้ลี้ภัยแห่งสหประชาชาติประจำประเทศไทยคุณโยมพริกกาทาพิโอลาเอกอัครราชทูตสหภาพยุโรปหรือ EU ประจำประเทศไทยคุณ
อีวาฮาวเกอร์เอกราชทูตประเทศเวียดนามประเทศออสเตรเลียประจำประเทศไทยคุณโยมกาญจนาภัทรโชคอธิบดีกรมการระหว่างประเทศในท่านรัฐมนตรีว่าการกระทรวงการต่างประเทศพันตำรวจโทพงพรพรามเสน่ห์ผู้อำนวยการสำนักงานพระพุทธศาสนาแห่งชาติและท่านเจรตำรวจแห่งชาติซึ่งวันนี้ก็กรุณาสละเวลาอันมีค่ายิ่งมานั่งอยู่ตรงนี้ด้วยก็คือท่าน พลตำรวจโทมนตรียิ้มแย้มคุณโยมบุญชัยเบญจรงคกุลวันนี้มาพร้อมกับศิลปินกว่า20ท่านซึ่งเป็นกำลังสำคัญในการทำงานด้านมนุษยธรรมร่วมกับ UNHCR ประเทศไทยคุณโยมเมตตาอุทกพันธ์ประธานกรรมการบริหารบริษัทอมรินทร์พรินติ้งแอนด์พับลิชชิ่งจำกัดมหาชนท่านทูตานุทูตทุกประเทศที่ให้เกียรติอย่างสูงยิ่งในการมาร่วมในพิธีแสดงมุทิตาจิตในโอกาสที่สำนักงานข้าหลวงใหญ่ผู้ลี้ภัยแห่งสหประชาชาติได้มีฉันทามติน้อมถวายรางวัลผู้อุปถัมภ์ UNHCR ด้านสันติภาพและเมตตาธรรมหญิงซาร่าซิดประเทศจอร์เจียก็อื่นใดวันนี้อนุโมทนาท่านทุกคนที่กรุณาสละเวลามาร่วมในงานแสดงน้อมถวายผู้ประถมอยู่ในเสียด้านสันติภาพและเมตตาธรรมแก่ธรรมภาพติดนักงานข้าหลวงแห่งสหประชาว่าเท่าที่ทำมาก็ถือว่ามีคุณค่ายิ่งอาตมาภาพก็เลยให้ทางเจ้าหน้าที่ที่ทำงานร่วมกับอาตมาภาพนั่นแหละมาแล้วลองประมวลงานที่เราได้ทำร่วมกันมาว่า เราได้ทำอะไรกันมาบ้างเพราะที่ผ่านมานั้นนับแต่ได้รับเชิญให้มาร่วมเป็นส่วนหนึ่งในการช่วยเหลือผู้ลี้ภัยผ่านสำนักงานข้าหลวงใหญ่ผู้ลี้ภัยแห่งสหประชาชาติหรือ UNHCR Thailand นั้นทุกครั้งที่ได้รับเชิญให้มาเป็นส่วนหนึ่งของงานอาตมาภาพก็ตั้งใจที่จะทำงานอย่างเดียวเรียกว่าแทบไม่ได้เก็บหลักฐานอะไรไว้เลยตลอด 3-4 ปีที่ผ่านมาวันหนึ่งเมื่อได้ทราบว่ามีการน้อมถวายรางวัลดังกล่าวมานี้แหละถึงไปขอให้เจ้าหน้าที่รวบรวมมาให้ดูว่ามีอะไรบ้างแล้วงานเหล่านั้นแหละก็กลายมาเป็นส่วนหนึ่งของวิดีโอพรีเซนเทชันที่เราทุกคนได้เห็นเมื่อก่อนหน้านี้สำหรับอาตมาภาพแล้วอันที่จริงไม่ว่าจะมีการน้อมถวายรางวัลผู้ประถมยูเอ็นเฮเซียด้านสันติภาพและเมตตาธรรมหรือไม่ก็ตามงานช่วยเหลือผู้ลี้ภัยนั้นเป็นงานที่อาตมาภาพมีความสุขมีความเต็มใจและตั้งใจที่จะทำอยู่แล้วทั้งนี้โดยไม่มีรางวัลมาเป็นแรงบันดาลใจใดๆทั้งสิ้นแรงบันดาลใจในการทำงานของอาตมาภาพก็คือ
ความเบิกบานในการรับใช้เพื่อนมนุษย์อาตมภาพมีความเชื่อส่วนตัวว่าชีวิตที่จะมีคุณค่าก็คือชีวิตที่เกิดมาแล้วได้รับใช้เพื่อนมนุษย์ยิ่งเรารับใช้เพื่อนมนุษย์เพิ่มมากขึ้นเท่าไหร่คุณค่าชีวิตของเราก็จะเพิ่มมากขึ้นเท่านั้นเหมือนที่อัลเบิร์ตไอน์สไตน์ได้เคยพูดเอาไว้ว่าคุณค่าของชีวิตคนนั้นไม่ได้ขึ้นอยู่กับศักยภาพในการสะสมแต่ขึ้นอยู่กับศักยภาพในการแบ่งปันฉะนั้นในฐานะพระภิกษุรูปหนึ่งก็ดีในฐานะมนุษยชาติคนหนึ่งก็ดีไม่ว่าจะมีรางวัลหรือไม่มีรางวัลไม่ว่าจะมีตำแหน่งหรือไม่มีตำแหน่งก็ตามการมีโอกาสได้รับใช้เพื่อนมนุษย์สำหรับอัตมภาพแล้วถือว่านั่นเป็นเกียรติยศสูงสุดแล้วในตัวของมันเองและความเมตตากรุณาความเห็นอกเห็นใจเพื่อนมนุษย์ที่เกิดขึ้นในจิตในใจเรานี่แหละเป็นแรงบันดาลใจในการทำงานที่สำคัญที่สุดสำหรับอาตมภาพไปทำอะไรอ่ะเดี๋ยวหายไปแล้วก็ได้รับเชิญให้มาร่วมงานหายไปเลยไม่มาสำนักงานข้าหลวงใหญ่ผู้ลี้ภัยแห่งสหประชาชาติครั้งแรกในปีพุทธศักราช2558อาตมภาพจำได้ว่าวันนั้นติดศาสนกิจปีต่อมาคือปีพุทธศักราช2559สำนักงานข้าหลวงใหญ่ผู้ลี้ภัยแห่งสหประชาชาติก็เชิญมาร่วมงานอีกครั้งหนึ่งการเชิญหนึ่งงานด้วยหมายเชิญ 2-3 ครั้งแสดงว่างานนั้นต้องเป็นงานที่สำคัญจริงๆและเมื่อตมภาพได้มาร่วมงานกับทางสำนักงานข้าหลวงใหญ่ผู้ลี้ภัยแห่งสหประชาชาติอาตมาก็ได้ตระหนักรู้ว่างานที่ทางสำนักงานข้าหลวงนิมนต์ให้อาตมาภาพมาร่วมนั้นทรงความสำคัญจริงๆเพราะอะไรเพราะว่าณปัจจุบันขณะคือในเวลานี้โลกของเรามีผู้ลี้ภัยถึง 68.5 ล้านคนโดยเฉลี่ยทุก2วินาทีจะมีผู้ลี้ภัยเพิ่มขึ้นในโลก1คนสถิตินี้เป็นสถิติที่อาตมาภาพฟังแล้วรู้สึกไม่สบายใจและไม่มีความสุขหลังจบงานวันนั้นอาตมาภาพถามท่านข้าหลวงใหญ่ผู้ลี้ภัยแห่งสหประชาชาติประจำประเทศไทยว่ามีอะไรบ้างที่ให้อาตมาภาพช่วยเหลือกรุณาบอกมาเลยอาตมาภาพยินดีที่จะช่วยเหลือเพื่อกูลงานนี้เพราะงานนี้คืองานแห่งมนุษยธรรมและนี่คือวันเวลาที่เราทุกคนจะต้องแสวงหาความร่วมมือเพื่อ
ฉะนั้นงานแรกของอาตมาภาพเมื่อมาร่วมมือกับทาง UNHCR ประเทศไทยคืออะไรคืองานสร้างความรู้ความเข้าใจที่ถูกต้องเราต้องเร่งสร้างความรู้ความเข้าใจที่ถูกต้องว่าผู้ลี้ภัยไม่ใช่บุคคลที่เป็นอันตรายผู้ลี้ภัยทุกคนก็คือคนที่ควรแก่ความเห็นอกเห็นใจผู้ลี้ภัยทุกคนก็คือขุมพลังในการที่จะสร้างสรรค์และเปลี่ยนแปลงโลกนี่ไม่ใช่ตรรกะที่เลื่อนลอยวันหนึ่งหลังจากประชุมที่สำนักงานข้าหลวงใหญ่ผู้ลี้ภัยแห่งสหประชาชาตินครเจนีวาขณะเดินกลับออกจากห้องประชุมอาตมาภาพเหลือไปเห็นโปสเตอร์แผ่นหนึ่งติดอยู่ที่ห้องทำงานห้องหนึ่งโปสเตอร์นั้นมีรูปบุคคลสำคัญของโลกในศตวรรษของเราติดอยู่นั่นก็คือรูปของอัลเบิร์ตไอน์สไตน์ใต้รูปของอัลเบิร์ตไอน์สไตน์เขียนข้อความว่า ไอน์สไตน์ was Ray Fuji ก็แปลว่าไอน์สไตน์ก็เคยเป็นผู้ลี้ภัยภาพและข้อความนี้เตือนให้ธรรมภาพตระหนักว่านี่แหละคือศักยภาพอันแท้จริงของผู้ลี้ภัยผู้ลี้ภัยทุกคนไม่ใช่บุคคลอันตรายแต่ผู้ลี้ภัยทุกคนคือมันสมองของโลกที่ถูกกระทำที่มีเหตุมีปัจจัยผลักดันให้เขาจำเป็นที่จะต้องเคลื่อนย้ายถิ่นฐานออกไปจากแผ่นดินถิ่นเกิดของตัวเองในเรือที่กำลังลอยคออยู่ในมหาสมุทรในเรือที่กำลังลอยอยู่ท่ามกลางมหาสมุทรถ้าเรามองอย่างลึกซึ้งก็จะเห็นว่าไม่ได้มีแต่ผู้ลี้ภัยไม่ได้มีแต่คนที่กำลังตกทุกข์ได้ยากเท่านั้นท่ามกลางผู้ลี้ภัยเหล่านั้นเรามีนักฟิสิกส์รางวัลโนเบลอย่างไอน์สไตน์อยู่ด้วยเรามีนักเขียนชื่อดังอย่างพาโบเนรูด้าอยู่ด้วยเรามีศิลปินระดับโลกเรามีแฟชั่นนิสต้าเรามีดีไซเนอร์เรามีผู้กำกับหนังรางวัลระดับออสการ์อยู่ด้วยถ้าเรามองอย่างลึกซึ้งเราก็จะเห็นว่าท่ามกลางขบวนคาราวานของผู้ลี้ภัยที่กำลังย้ายถิ่นฐานออกจากประเทศตัวเองเพื่อไปสู่ค่ายผู้ลี้ภัยนั้นเต็มไปด้วยอัจฉริยะบุคคลเต็มไปด้วยมันสมองที่มีศักยภาพซึ่งพร้อมที่จะร่วมเป็นส่วนหนึ่งในการสร้างสรรค์และพัฒนาโลกของเราให้เป็นโลกที่น่าอยู่เต็มไปด้วยความหวังของมวลมนุษยชาติและนั่นแหละคือศักยภาพอันแท้จริงของผู้ลี้ภัยถ้าเรามองผู้ลี้ภัยอย่างลึกซึ้งเราก็จะค้นพบว่าแท้ที่จริงผู้ลี้ภัยทุกคนก็คือคนเหมือนกันกับเราคนที่ควรได้รับความเห็นอกเห็นใจอย่างลึกซึ้งคนที่ควรจะมีสิทธิมีเสรีภาพและมีโอกาสได้ใช้ชีวิตอย่างร่มเย็นเป็นสุขเหมือนกันกับคนปกติอย่างเราทั้งหลายสำหรับอาตมภาพแล้วเวลาที่มองเข้าไปยังผู้ลี้ภัยอาตมภาพเห็นสิ่งซึ่งลึกกว่าความเป็นผู้ลี้ภัยที่อยู่ตรงหน้านั่นก็คืออาตมาภาพเห็นถึงความเป็นคนของคนทุกคนที่อยู่ในตัวของผู้ลี้ภัยหากมองอย่างผิวเผินเรากับผู้ลี้ภัยอาจจะดูเหมือนแตกต่างกันด้วยเพศด้วยผิวด้วยภาษาศาสนาวัฒนธรรมและแผ่นดินถิ่นเกิดแต่หากมองอย่างลึกซึ้งเราจะค้นพบว่าเพศผิวเผ่าพันธุ์วรรณะทั้งหมดนั้นคือสิ่งสมมุติความเป็นมนุษย์ของเราทุกคนนั้นเป็นของจริงเวลาที่เรามองคนทุกคนเราจะต้องมองทะลุหีบห่อหรือแพ็กเกจจิ้ง
ที่ห่อหุ้มอยู่ณเปลือกผิวภายนอกของความเป็นคนให้ได้เช่นเวลาเรามองคนไทยเรามองคนมาเลเซียเรามองคนพม่าเรามองคนซีเรียเรามองพี่น้องชาวตะวันออกกลางชื่อเหล่านี้ที่แยกเราออกจากกันนั้นเป็นเพียงแพคเกจิ้งหรือเป็นเพียงหีบห่อเป็นเพียงบรรจุภัณฑ์ภายนอกที่มนุษย์สร้างขึ้นมาเอาไว้สำหรับเรียกขานแต่ถ้าเรามองอย่างลึกซึ้งจนทะลุป้ายชื่อเหล่านี้เข้าไปเราก็จะเห็นว่าเนื้อในของเราทุกคนนั้นต่างก็เป็นมนุษย์ที่เสมอเหมือนกันทั้งหมดทั้งสิ้นศักยภาพที่จะมองอย่างลึกซึ้งนี้เป็นศักยภาพที่สำคัญมากเพราะถ้าเราไม่ฝึกถ้าเรามองไม่เป็นพลังแห่งเมตตาการุณที่อยู่ในใจเราก็จะถูกปิดกั้นไม่ให้ไหลหลั่งทางทนออกมาช่วยเหลือเกื้อกูลคนอื่นมีพระมหาเถระชาวศรีลังการูปหนึ่งชื่อหลวงปู่อนันทะไมตรีเป็นนักปราชญ์คนสำคัญของศรีลังกาท่านเขียนเรื่องสั้นไว้เรื่องหนึ่งซึ่งเป็นเรื่องที่ทรงความสำคัญมากเพราะประเทศของท่านนั้นเผชิญกับความแตกแยกเป็นเวลากว่า100ปีและแน่นอนทำให้มีผู้ลี้ภัยพลัดที่นาคาที่อยู่ออกไปอยู่ต่างประเทศเยอะแยะเพื่อที่จะสร้างความเข้าใจที่ดีต่อคนในประเทศในลักษณะโลกทั้งผองเป็นพี่น้องกันวันหนึ่งท่านจึงเขียนเรื่องสั้นขึ้นมาเรื่องหนึ่งชื่อเมื่อพระพุทธเจ้ากลับมาอีกครั้งหนึ่งท่านเล่าว่ามีอยู่วันหนึ่งพระพุทธองค์ได้กลับมาหาพวกเราทุกคนในศตวรรษนี้ประเทศแรกที่พระองค์ไปเยือนคือศรีลังกาขณะนั้นศรีลังกากำลังอยู่ท่ามกลางความขัดแย้งทางการเมืองอย่างหนักหนาสาหัสพอพระพุทธองค์เสด็จดำเนินไปพิขาจารย์บิณฑบาตในเช้าวันหนึ่งท่านเดินผ่านชุมชนหนึ่งซึ่งมีผู้คนอยู่หลายร้อยคนพอพระพุทธองค์เสด็จดำเนินผ่านเขาเห็นพระองค์ท่านเสด็จมาแต่เขามองไม่เห็นความเป็นพระพุทธองค์ที่อยู่ในนั้นเขาถามท่านว่าหลวงพ่อท่านชอบพักไหนพระพุทธองค์ก็บอกว่าเราไม่มีพักช่วงนั้นศรีลังกามีหลายพักการเมืองมากทั้งพักอนุรักษนิยมพักเสรีนิยมพักคอมมิวนิสต์พักท้องถิ่นนิยมพักเพื่อพระพุทธศาสนาสารพัดพักเขาถามท่านว่าหลวงพ่อท่านอยู่พักไหนพระพุทธองค์ก็ตอบไปตามความเป็นจริงว่าอัตมภาพไม่มีพรรคเขาก็เลยบอกว่าถ้าอย่างนั้นนิมนต์ไปข้างหน้าเถอะท่านก็เลยอุ้มบาตรเดินต่อไปไปถึงอีกหมู่บ้านหนึ่งชาวบ้านอยู่กันเยอะแยะมากมายเห็นพระพุทธองค์เสด็จดำเนินมาตรูกันเข้ามาต้อนรับแต่ก่อนที่พวกเขาจะตักบาตรเขาก็ถามว่าหลวงพ่อท่านชอบพรรคไหนพระพุทธองค์ก็ตอบไปตามจริงว่าอัตมาไม่มีพรรคเขาก็เลยบอกว่าถ้าเช่นนั้นนิมนต์ไปข้างหน้าเถอะพระพุทธองค์เสด็จดำเนินผ่านหมู่บ้านหลายหมู่บ้านระหว่างทางนั้นมีผู้คนมากมายแต่ไม่มีใครตักบาตรพระองค์เลยเพียงเพราะพระองค์ไม่มีพรรคสังกัดพวกเขาเหล่านั้นล้วนแล้วแต่มีพรรคในใจของตัวเองล้วนแล้วแต่แบ่งแยกกันและกันออกตามพรรคที่ตัวเองสังกัดสุดท้ายพระพุทธองค์เสด็จดำเนินทะลุทะลวงผ่านหมู่บ้านจนดำเนินผ่านกลางทุ่งนาชาวนาคนหนึ่งซึ่งเป็นคนยากจนข้นแค้นกำลังไถนาอยู่เหลือบมาเห็นสมณะรูปหนึ่งอุ้มบาตรเดินผ่านมาเขาหยุดการไถนาแล้ววิ่งเข้าไปหาพระองค์แล้วก็บอกว่าหลวงพ่อนิมนต์ก่อนผมพอจะมีอาหารเช้าอยู่นิดหน่อยผมอยากจะตักบาตรถวายหลวงพ่อพระพุทธองค์เสด็จดำเนินไปนั่งในกระท่อมหลังเล็กๆซึ่งเป็นกระท่อมที่ปลูกสร้างอย่างเรียบง่ายสำหรับชาวนา
แล้วชาวนาก็น้อมถวายพัตตาหารสำหรับเช้าวันนั้นซึ่งเป็นอาหารที่แสนจะเรียบง่ายเพราะเป็นอาหารสำหรับชาวนาคนหนึ่งเท่านั้นเองพระพุทธองค์ทรงเสวยพัตตาหารบิณฑบาตเช้าวันนั้นอย่างมีความสุขเสร็จแล้วทรงอนุโมทนาขอบใจเขาเสร็จแล้วก็เสด็จดำเนินผ่านไปต่อเรื่องสั้นเรื่องนี้จบลงตรงนี้หลวงปู่อานันทไมตรีสรุปว่าบางครั้งต่อให้พระพุทธองค์เสด็จมายืนอยู่เบื้องหน้าเราแต่ถ้าในทัศนะของเราในระบบความคิดความเชื่อของเรานั้นเต็มไปด้วยความแบ่งแยกคือแยกว่าคนนี้ชอบพรรคการเมืองนั้นคนนั้นสังกัดพรรคการเมืองนี้คนนี้ผิวสีนั้นคนนั้นผิวสีโน้นคนนี้เป็นชาวพุทธชาวคริสต์ชาวอิสลามเมื่อเราแบ่งแยกคนออกเป็นส่วนๆเสี้ยวๆอย่างนี้เราก็จะมองไม่เห็นความเป็นคนของคนที่อยู่ตรงหน้าถึงแม้ว่าบางครั้งคนที่อยู่ตรงหน้าจะเป็นคนที่ทรงคุณค่าและสำคัญที่สุดในโลกก็ตามสุดท้ายคนที่ตักบาตรถวายพระพุทธองค์ก็คือคนที่ไม่สนใจเลยว่าพระพุทธองค์จะเป็นใครเขาไม่ถามด้วยซ้ำว่าพระองค์ท่านมาจากไหนพระองค์ท่านชื่ออะไรพอเขาเห็นพระพุทธองค์เขาเห็นถึงความเป็นมนุษย์ที่อยู่ในพระองค์ก็คือเห็นมนุษย์คนหนึ่งกำลังเดินมาบิณฑบาตพูดภาษาชาวบ้านก็คือกำลังมาขอข้าวเช้านั่นเองแล้วเขาก็ตักบาตรถวายพระองค์ท่านหลวงปู่อนันทไมตรีสรุปว่าถ้าเราก้าวข้ามสมมุติบัญญัติเพศผิวเผ่าพันธุ์วรรณะพรรคพวกได้เมื่อไหร่เมื่อนั้นสายเมตตากรุณาในหัวใจเราก็จะไหลหลั่งทางทนออกมาเกื้อกูลชาวโลกในจุดที่มนุษย์ทุกคนเป็นมนุษย์เสมอเหมือนกันจุดนั้นแหละที่คนทุกคนจะได้รับการเคารพอย่างแท้จริงดังนั้นเราต้องเรียนรู้ที่จะมองคนปกติและผู้ลี้ภัยว่าต่างก็เป็นคนที่เท่าเทียมกันต่างก็เป็นมนุษย์ที่มีศักดิ์ศรีแห่งความเป็นมนุษย์เสมอเหมือนกันเพศผิวเผ่าพันธุ์วรรณะเป็นสิ่งสมมุติความเป็นมนุษย์เป็นของจริงถ้าเราสามารถมองทะลุสมมุติบัญญัติได้อย่างนี้เมื่อไหร่เมตตากรุณาในหัวใจเราซึ่งเป็นดังหนึ่งระเบิดปรมาณูแห่งความรักอันยิ่งใหญ่ไพศาลก็จะระเบิดออกมาจากจิตใจของเราแล้วไหลหลั่งทางทนเข้าไปช่วยเหลือเกื้อกูลโลกอย่าคิดว่าอุดมคติรักไร้พรมแดนเป็นไปไม่ได้สิ่งนี้เป็นไปได้จริงในทางปฏิบัติลองย้อนกลับไปมองเมื่อครั้งเด็กเยาวชน13คนในนามของทีมหมูป่าอะคาเดมี่พากันไปติดอยู่ในถ้ำหลวงดอยนางนอน10กว่าวันเด็ก13คนได้ก่อให้เกิดความกระเพื่อมไหวครั้งใหญ่ในระดับโลกชนิดที่เรียกกันว่ายังไม่เคยมีปรากฏการณ์เช่นนี้มาก่อนเลยในโลกของเราแล้วคนทุกคนที่ไหลหลังทางทนเข้าไปช่วยเด็กทั้ง13คนนั้นเขาไปจากหัวใจที่บริสุทธิ์ไปจากหัวใจที่เปี่ยมไปด้วยความรักอันไร้พรมแดนคนทุกคนไปที่นั่นพร้อมกับด้วยเมตตากรุณาอันไพศาลและคนทุกคนก็เป็นประจักษ์พยานของสิ่งที่เรียกกันว่ารักไร้พรมแดนโลกทั้งผองเป็นพี่น้องกันตอนที่คุณจอห์นวอลันเทนเข้าไปพบเด็กๆทั้ง13คนเป็นคนแรกจอห์นวอลันเทนไม่ได้ถามว่าพวกคุณถือสัญชาติอะไรแต่เขาถามว่า how many of you พวกคุณมีกันกี่คนนี่คือการถามถึงความเป็นคนซึ่งเป็นเรื่องพื้นฐานของเราทุกคนและเป็นเรื่องที่ทำให้เราทุกคนเท่าเทียมกันแต่ถ้าถามว่าพวกคุณสัญชาติอะไรเนี่ยโค้ชเอกเนี่ยยังไม่ได้สัญชาติไทยนะอาจจะไม่ได้ออกมา
มีเด็ก4คนที่ยังไม่ได้สัญชาติไทยอยู่ในนั้นเพราะฉะนั้นถ้าเราปฏิสัมพันธ์ด้วยการเริ่มต้นที่เอาความแตกต่างขึ้นมาคุยกันก่อนมนุษย์จะไม่สามารถที่จะรักกันได้มนุษย์จะไม่สามารถที่จะอยู่ร่วมกันอย่างสันติสุขได้เพราะเราจะมองเห็นแต่ความแตกต่างอันจะนำมาซึ่งความแตกแยกฉะนั้นถ้าเราอยากจะสร้างโลกที่เต็มไปด้วยสันติภาพและสันติสุขเราต้องเรียนรู้ที่จะก้าวข้ามสิ่งสมมุติซึ่งครอบพวกเราเอาไว้ปกปิดพวกเราเอาไว้กักขังพวกเราเอาไว้หรือปิดบังพวกเราเอาไว้พูดสั้นๆว่าเราต้องเรียนรู้ที่จะมองข้ามบรรจุภัณฑ์แห่งความเป็นมนุษย์แกะกล่องที่ห่อหุ้มความเป็นมนุษย์ของเราออกแล้วเราจะเห็นถึงความเป็นมนุษย์ที่แท้จริงของคนทุกคนว่าไม่ว่าเราจะมีชื่ออะไรก็ตามถือสัญชาติอะไรก็ตามสีผิวอะไรก็ตามอยู่ประเทศไหนก็ตามพูดภาษาอะไรก็ตามแท้ที่จริงความแตกต่างเหล่านี้เป็นเพียงเสื้อนอกของความเป็นมนุษย์เนื้อในของเราทุกคนนั้นเท่าเทียมกันนั่นก็คือเราทุกคนต่างก็เป็นมนุษย์เหมือนกันฉะนั้นสำหรับอาตมภาพแล้วจึงพูดเสมอว่าไม่มีคนชาติอื่นหรอกมีแต่คนชาติเดียวกันนั่นคือมนุษยชาติเหมือนกันงานแรกของอาตมภาพก็คืองานสร้างความรู้ความเข้าใจที่ถูกต้องงานที่จะเปลี่ยนความเข้าใจของพวกเราทุกคนเกี่ยวกับมนุษยชาติเกี่ยวกับทัศนคติต่อผู้ลี้ภัยให้ผู้ลี้ภัยนั้นได้รับการประเมินอย่างถูกต้องและเป็นธรรมในฐานะมนุษย์ที่เท่าเทียมกันกับเราทุกคนถ้าเราปลดป้ายแห่งอคติออกจากผู้ลี้ภัยสวัสดิภาพในชีวิตของผู้ลี้ภัยในโลกนี้จะดีขึ้นอย่างทันตาเห็นแต่ถ้าเรายังคงมองผู้ลี้ภัยด้วยทัศนคติที่แสนจะคับแคบและเต็มไปด้วยความแบ่งแยกทัศนคติที่เต็มไปด้วยความแบ่งแยกและคับแคบของเรานั้นก็จะเป็นเสมือนหนึ่งปราการที่ปิดกั้นไม่ให้พวกเรานั้นกระตือรือร้นที่จะเข้าไปช่วยเหลือผู้ลี้ภัยยิ่งไปกว่านั้นวันหนึ่งถ้าเราไม่ช่วยเขาวันหนึ่งปัญหาเหล่านั้นอาจจะเกิดขึ้นกับพวกเราในบ้านในเมืองของเราเองเหมือนนักปราชญ์คนหนึ่งท่านเขียนเอาไว้ว่าถ้าบ้านตรงข้ามของเรากำลังถูกไฟไหม้แม้จะอยู่กันคนละฝากถนนหากว่าเราเอาแต่ยืนดูไม่คิดที่จะเข้าไปช่วยเขาดับไฟไม่ช้าไม่นานหรอกที่ลูกไฟนั้นอาจจะลอยข้ามถนนมาตกลงบนหลังคาบ้านเราเมื่อไหร่ก็ได้นั้นปัญหาของผู้ลี้ภัยก็เหมือนกับไฟที่กำลังไหม้อยู่ณบ้านตรงข้ามของเราเองถ้าเราไม่ลุกขึ้นมาแสวงหาวิธีช่วยเหลือเกื้อกูลเขาวันหนึ่งปัญหาเหล่านั้นก็จะล้นทะลักเข้ามายังบ้านของเราซึ่งเรื่องนี้เป็นสิ่งซึ่งเกิดขึ้นแล้วทั่วโลกเราไม่รู้หรอกว่าสงครามเริ่มต้นขึ้นที่ไหนในโลกนี้แต่เรารู้อย่างชัดเจนว่าผลกระทบหลังจากนั้นก่อให้เกิดผู้ลี้ภัยที่กระจายไปทั่วโลกมากกว่า 68.5 ล้านคนและเรื่องเศร้าที่สุดก็คือผู้ที่ลี้ภัยเหล่านั้นแทบไม่มีส่วนร่วมในสงครามแต่อย่างไรก็ตามเราก็ไม่ควรโกรธเกลียดชิงชังคนที่ก่อสงครามหรอกแท้ที่จริงคนทุกคนก็เป็นเพียงส่วนหนึ่งของโลกที่แสนจะสับสนและวุ่นวายของเราต้นตอของสงครามที่แท้จริงไม่ได้อยู่ภายนอกต้นตอของสงครามที่แท้จริงนั้นอยู่ภายในใจของเราทุกคนนั่นก็คือตัณหามานะทิฏฐิอยากได้อยากใหญ่ใจแคบกิเลส3ตัวนี้แหละคือกิเลสตัวปั่นและกิเลสตัวป่วนที่ทำให้โลกนี้มีสงครามและทำให้โลกนี้ยังคงมีผู้ลี้ภัยฉะนั้นในการร่วมกันแก้ปัญหาผู้ลี้ภัยนั้นเราจะรอให้สหประชาชาติอย่างเดียวไม่ได้เราทุกคนนี่แหละคือหุ้นส่วนแห่งสันติภาพโลกที่แท้จริงเราต้องเรียนรู้ที่จะลดความอยากได้อยากใหญ่ใจแคบในใจของเราลงดำรงชีวิตอย่างมีสติดำรงชีวิตบนพื้นฐานของความพอเหมาะพอควรพออยู่พอกินพอเพียงไม่ต้องโลภโมโทสันอันเป็นเหตุให้ต้องไปแย่งชิงคนอื่น
และไม่จำเป็นจะต้องไปอยากใหญ่เพื่อที่จะกดข่มคนอื่นให้เล็กลงหรืออยู่ใต้บังคับบัญชาของตัวเองเราควรจะอยู่ในโลกมนุษย์ด้วยเมตตาและไมตรีด้วยศักดิ์ศรีที่เท่าเทียมกันกับมนุษยชาติทุกคนและเราควรจะสลายความใจแคบของเราด้วยการเรียนรู้อยู่เสมอเปิดหูเปิดตาให้กว้างบำเพ็ญตนเป็นบุคคลแห่งการเรียนรู้เพื่อที่จะได้รู้ว่าโลกนี้ไม่ได้มีแต่เราเพียงเผ่าพันธุ์เดียวเพียงเชื้อชาติเดียวแล้วก็ประเทศเดียวแต่โลกนี้เป็นโลกที่เต็มไปด้วยความหลากหลายเป็นโลกของมนุษยชาติทุกชาติทุกศาสนาและทุกภาษาควรจะอยู่ควรจะกินควรจะใช้ร่วมกันบนพื้นฐานของเมตตาและไมตรีฉะนั้นการแก้ปัญหาที่แท้จริงนั้นไม่ใช่การไปกล่าวโทษผู้ก่อสงครามเพราะนั่นยังไม่ใช่ต้นตอของสงครามของปัญหาปัญหาที่แท้จริงนั้นก็คือกิเลสที่แฝงและฝังอยู่ในจิตในใจของเราทุกคนแล้วมันก็ทำให้เรานั้นปฏิสัมพันธ์ต่อผู้อื่นด้วยท่าทีที่เป็นปฏิปักษ์กิเลสที่เป็นฐานของสงคราม3ตัวก็คือตัณหาแปลว่าความอยากได้จนเกินพอดีมานะคือความอยากใหญ่อยากกดอยากข่มคนอื่นไว้ใต้บังคับบัญชาของตัวเองและทิฏฐิความใจคอแคบๆผูกขาดระบบความคิดความเชื่อของตัวเองว่าดีที่สุดแล้วบังคับบัญชาให้คนอื่นต้องเห็นดีเห็นงามตามไปด้วยใครไม่เห็นดีไม่เห็นงามก็ไปบังคับไปทารุณไปข่มขี่เขากิเลส3ตัวนี้ต่างหากคือรากฐานของสงครามฉะนั้นถ้าเราอยากจะทำให้โลกนี้มีสันติสุขเราจะมัวมานั่งรอว่ารอให้องค์การสหประชาชาติเป็นผู้แก้ปัญหาดีกว่านั่นเป็นวิธีคิดที่ไม่ถูกต้องเราต้องมองกลับเข้ามาในจิตในใจของเราว่าสงครามและสันติภาพล้วนเริ่มต้นที่ใจของเราฉะนั้นการจะแก้ปัญหาก็ต้องเริ่มที่ใจของเราเหมือนกันหากสงครามเริ่มต้นที่ใจสันติภาพก็ต้องเริ่มต้นที่ใจเช่นเดียวกันและการที่จะทำเช่นนั้นได้เราต้องเรียนรู้ที่จะฝึกตนให้เป็นบุคคลที่มีความรักในลักษณะไร้พรมแดนซึ่งอาตมาภาพเขียนเป็นกวีนิพนธ์ให้จำกันง่ายๆว่าเมตตาที่สากลคือรักคนได้ทั้งโลกไม่ใช่รักเฉพาะคนที่น่ารักไม่ใช่รักเฉพาะคนที่เรารู้จักไม่ใช่รักเฉพาะคนที่อยู่ในประเทศเดียวกันไม่ใช่รักเฉพาะคนที่พูดจาภาษาเดียวกันไม่ใช่รักเฉพาะคนที่สีผิวเหมือนเดียวกันเมตตาที่สากลต้องรักคนได้ทั้งโลกโดยปราศจากการแบ่งแยกโดยปราศจากเงื่อนไขและโดยปราศจากการหวังผลประโยชน์ตอบแทนเรารักทุกคนเพราะทุกคนเป็นคนเหมือนกันกับเราเรารักทุกคนเพราะทุกคนเป็นคนเหมือนกันกับเรานี่คือฐานคิดที่จะทำให้โลกนี้มีความสงบร่มเย็นและเป็นสุขและนี่คือจุดเริ่มที่จะทำให้มนุษย์ทุกคนได้รับการประเมินบนพื้นฐานแห่งความเป็นมนุษย์ที่เท่าเทียมกันงานที่2ของอาตมาภาพก็คือการจัดประชุมเพื่อสร้างเครือข่ายคนทำงานด้านมนุษยธรรมในระดับโลกปีที่แล้วเราได้จัดที่จังหวัดเชียงรายซึ่งถือว่าเป็นการจัดประชุมระดมความร่วมมือคนทำงานด้านมนุษยธรรมระดับเอเชียเป็นครั้งแรกของโลกและเป็นครั้งแรกของประเทศไทยเสียดายอยู่อย่างหนึ่งผู้ร่วมงานที่สำคัญคนหนึ่งของอาตมาภาพก็คือดร.สุรินทร์ พิศสุวรรณท่านล่วงไปเสียก่อนวันนี้หากท่านยังคงอยู่ปีนี้ที่ประเทศไทยก็จะมีการจัดประชุมสันติภาพโลกระหว่างต่างลัทธินิกายหรือต่างศาสนาเราฝันจะเห็นผู้นำทางด้านศาสนาทั่วโลกมาจัดประชุมกันที่ในประเทศไทยบนพื้นฐานของการขับเคลื่อนงานมนุษยธรรมร่วมกันจริงอยู่โลกนี้แม้จะมีศาสนาต่างๆมากมายแต่เมื่อกล่าวโดยเนื้อหาสาระทุกๆศาสนาล้วนมุ่งไปที่เดียวกันนั่นก็คือทุกศาสนาปรารถนาให้มนุษย์อยู่ร่วมกันด้วยเมตตาและไมตรี
ฉะนั้นกล่าวอย่างสำคัญที่สุดโลกนี้แท้ที่จริงมีศาสนาเดียวเท่านั้นแหละนั่นก็คือศาสนาแห่งความรักนั่นก็คือศาสนาแห่งเมตตาการุณนั่นก็คือศาสนาแห่งโลกทั้งผองเป็นพี่น้องกันงานนี้แม้ดร.สุรินทร์จะไม่อยู่แต่ธรรมภาพก็จะเดินหน้าจัดต่อไปในการไปเยือนนครเจนีวาคราวนี้ก็ได้คุยกับผู้บริหารของ UNHCR เนี่ยและน่ายินดีมากที่ปีหน้าก็จะมีงานถักทอเครือข่ายคนทำงานด้านมนุษยธรรมระดับโลกเกิดขึ้นที่นครเจนีวาซึ่งงานนี้จะไม่ได้เชิญเฉพาะผู้นำทางศาสนาแต่จะเชิญผู้นำประเทศผู้นำทางการเมืองผู้ทรงอิทธิพลในแวดวงต่างๆรวมทั้งผู้นำศาสนาทั่วโลกมาพบปะกันเพื่อแสวงหาวิธีแก้ปัญหาผู้ลี้ภัยร่วมกันและสร้างหลักประกันสำหรับคุณภาพชีวิตของผู้ลี้ภัยในระดับโลกงานที่3ก็คือการเดินทางไปเยี่ยมค่ายผู้ลี้ภัยซึ่งอาตมาภาพได้ไปเยี่ยมมาแล้วในเมืองไทย2ค่าย แล้วก็ไปเยี่ยมที่ต่างประเทศคือประเทศมาเลเซีย1ค่ายทุกๆครั้งที่ไปเยี่ยมค่ายผู้ลี้ภัยนั้นอาตมาภาพได้ฟังเรื่องราวที่สะเทือนใจมากมายบางเรื่องเนี่ยฟังแล้วแทบจะกลั้นน้ำตาไม่อยู่บางเรื่องฟังแล้วแต่มาภาพก็รู้สึกว่านี่เป็นสิ่งที่มนุษย์เรากระทำต่อกันเช่นนั้นหรือมีเรื่องหนึ่งซึ่งแต่มาภาพได้ฟังพี่น้องชาวโรฮิงญาเล่าให้ฟังเขาบอกว่าชีวิตเต็มไปด้วยความยากลำบากเขาบอกว่าใครบอกว่าชีวิตเป็นเรื่องง่ายข้าพเจ้าขอเถียงแล้วเขาก็เล่าให้แต่มาภาพฟังว่าเขาเผชิญการทำทารุณกรรมเยอะแยะมากมายตลอดเส้นทางเขาร้องห่มร้องไห้จนไม่มีน้ำตาจะไหลวันหนึ่งเมื่อขึ้นฝั่งได้ยังไม่พอยังถูกทำทารุณกรรมและนำไปขายแรงงานสุขภาพกายสุขภาพจิตของเราเสื่อมโทรมมากเขาแทบจะหมดศรัทธาในความเป็นมนุษย์อาตมาภาพถามว่าทารุณกรรมทั้งหมดนั้นใครทำกับคุณเขาตอบว่าก็คนอย่างเรานี่แหละอาตมาถามต่อไปว่าแล้วคุณรอดมาได้เพราะใครเขาก็ตอบว่าก็คนอย่างเรานี่แหละพอฟังคำตอบนี้อาตมาภาพก็ตบไหล่เขาแล้วก็บอกว่าเพราะฉะนั้นอย่าเพิ่งหมดศรัทธาในมนุษย์มนุษย์คนหนึ่งอาจจะทำทารุณกรรมกับคุณแต่ไม่ได้หมายความว่ามนุษย์ทุกคนไม่ได้หมายความว่ามนุษย์ทุกคนจะทำเช่นนั้นกับคุณฉะนั้นจงอย่าเพิ่งหมดศรัทธาในมนุษยชาติจงอยู่ยังมีความหวังไม่ว่าชีวิตจะเจออะไรหนักหนาสาหัสแค่ไหนก็ตามจงอย่าหมดศรัทธาในตัวมนุษย์จงอย่าหมดศรัทธาในชีวิตจงอย่าหมดศรัทธาในความหวังแล้วตอนนี้พี่น้องชาวโรฮิงญาคนนั้นก็เป็นเหมือนเพื่อนสนิทคนหนึ่งของอาตมาภาพเมื่อเจอกันครั้งแรกเขาถามอาตมาว่าทำไมท่านมาช่วยผมอาตมาตบไหล่เขาท่านไม่กลัวหรือเนี่ยผมเป็นชาวโรฮิงญานะท่านเป็นชาวพุทธนะอาตมาบอกชาวโรฮิงญาก็ดีความเป็นชาวพุทธก็ดีเป็นสิ่งสมมุติความเป็นมนุษย์ของเราเป็นของจริงแล้วตมาก็บอกเขาว่าน้ำตาของคุณมีรสเค็มไหมเลือดของคุณมีสีแดงไหมเขาก็ตอบว่าครับอาตมาก็บอกว่านั่นแหละคือสิ่งที่สะท้อนว่าเราเป็นมนุษย์ที่เหมือนกันเพราะฉะนั้นลืมความเป็นโรฮิงญาเสียอาตมาภาพก็จะลืมความเป็นชาวพุทธเสียสิ่งที่เราเสมอภาคกันคือเราเป็นมนุษย์เหมือนกันแค่นี้ก็พอแล้วที่เราจะนั่งคุยกันฉันมิตรอาตมาภาพปรารถนาจะให้คนทั้งโลกมีทัศนคติเช่นนี้แหละมีทัศนคติที่เปิดกว้างสำหรับเพื่อนมนุษย์ทั้งโลกเรียนรู้ที่จะก้าวข้ามความแบ่งแยกประดามีทั้งหมดเพราะเพศผิวเผ่าพันธุ์วรรณะเป็นสิ่งสมมุติความเป็นมนุษย์เป็นของจริงถ้าเรามีทัศนคติเช่นนี้เวลาที่เรามองคน
ที่อยู่ตรงหน้าเราจะไม่รู้สึกว่ามีกำแพงกั้นอยู่ตรงกลางเราจะสามารถโอบกอดคนทุกคนในโลกและสามารถที่จะรักเขาช่วยเหลือเกื้อกูลเขาอย่างลึกซึ้งด้วยเมตตาและไมตรีที่ไม่มีพรมแดนจริงๆป้ายต่างๆที่ทำให้เรานั้นถอยห่างจากกันจะต้องถูกปลดออกแล้วก็ต้องปลดในใจของเรานี่แหละไม่ต้องไปปลดที่อื่นทุกครั้งที่ธรรมภาพไปเยี่ยมผู้ลี้ภัยธรรมภาพจะได้เรียนรู้มากมายจริงอยู่ธรรมภาพเป็นนักเทศแต่เวลาธรรมภาพไปเยี่ยมค่ายผู้ลี้ภัยธรรมภาพไม่ได้เทศอะไรเลยอาตมาฟังเขาเทศทั้งหมดเลยและมันทำให้ธรรมภาพต้องกลับมาทบทวนชีวิตว่าชีวิตของเราเท่าที่เป็นมาเป็นอยู่และจะเป็นไปเธอได้ทำอะไรให้คนอื่นได้รับประโยชน์สวัสดิผลจากชีวิตของเธอบ้างแล้วหรือยังกลับมาจากค่ายผู้ลี้ภัยนั้นอาตมาภาพต้องมาทบทวนวิธีดำรงชีวิตของตัวเองใหม่ทั้งหมดว่าสิ่งที่เราเป็นอยู่ในเวลานี้มันจะช่วยให้คนอื่นมีชีวิตที่ดีขึ้นได้อย่างไรท่ามกลางเวลาที่แสนจำกัดอายุที่เพิ่มขึ้นมีอะไรบ้างที่เราได้ทำเพื่อคนอื่นอย่างจริงจังและลึกซึ้งมีปัญหาของโลกใดบ้างที่หนักหนาสาหัสแล้วเรายังไม่ได้เข้าไปร่วมแบ่งเบาการเยี่ยมค่ายผู้ลี้ภัยแต่ละครั้งนั้นอาตมาภาพไม่ได้ไปช่วยเขาอะไรมากมายแต่เขาเหล่านั้นต่างหากที่ฟื้นฟูและชุบชูจิตใจให้ธรรมภาพกลับมาตั้งคำถามต่อตัวเองเพื่อที่จะหาวิธีใช้ชีวิตให้เกิดประโยชน์สูงสุดต่อเพื่อนมนุษย์ด้วยกันและมันทำให้ธรรมภาพก้าวข้ามช่วงโรแมนติกของชีวิตไปเพราะโลกของความเป็นจริงที่เราเห็นนั้นไม่ได้โรแมนติกเลยเป็นโลก ที่เต็มไปด้วยปัญหาที่หนักหนาสาหัสการที่เราปล่อยให้มีผู้ลี้ภัย 68.5 ล้านคนในศตวรรษที่21นี่เป็นสิ่งซึ่งเป็นโศกนาฏกรรมของศตวรรษนี้เลยทีเดียวเราลองคิดดูความเจริญของโลกด้านอื่นๆโดยเฉพาะด้านนวัตกรรมและเทคโนโลยีโลกทั้งโลกถูกย่อไว้ในสมาร์ทโฟนเพียงเครื่องเดียวโลกทั้งโลกในทางเทคโนโลยีนั้นเราเข้าถึงกันอย่างง่ายได้ทุกอย่างช่างเรียบง่ายทุกอย่างช่างรวดเร็วและทุกอย่างช่างได้ดังใจแต่ในโลกของจิตใจมนุษย์กลับล้าหลังอย่างยิ่งเป็นไปได้อย่างไรที่ในศตวรรษของเราซึ่งพวกเรากำลังมีชีวิตอยู่ในศตวรรษนี้ด้วยเราปล่อยให้มีผู้ลี้ภัย68ล้านคนได้อย่างไรทุก2วินาทีมีผู้ลี้ภัย1คนเพิ่มขึ้นได้อย่างไรแล้วเราเข้านอนด้วยความสบายอกสบายใจได้อย่างไรในขณะที่เพื่อนของเราซึ่งคิดเป็นพลเมืองแล้วมากกว่าสิงคโปร์นับ10เท่ามากกว่าคนทั้งสิงคโปร์นับ10เท่ากำลังไม่มีบ้านอยู่กำลังไม่มีข้าวกินกำลังไม่มียารักษาโรคกำลังถูกทารุณกรรมและเด็กๆ กำลังเจ็บแค่ได้ป่วยและไม่มีโอกาสได้เข้าโรงเรียนสถานการณ์อย่างนี้เป็นสิ่งซึ่งสะเทือนใจอาตมาภาพมากและสำหรับอาตมาภาพแล้วจำนวนผู้ลี้ภัยที่เยอะขนาดนี้ถือว่าเป็นโศกนาฏกรรมแห่งศตวรรษที่21เมื่อพูดมาถึงตรงนี้แล้วเนี่ย เมื่อพูดมาถึงตรงนี้แล้วเนี่ยทำให้อาตมาภาพนึกถึงมาร์ตินลูเธอร์คิงจูเนียร์ผู้นำในการเรียกร้องสิทธิพลเมืองของสหรัฐอเมริกาเขาเป็นแอฟริกันอเมริกันที่ร่วมกับโรซาพาร์คลุกขึ้นมาเรียกร้องสิทธิพลเมืองเขามีความฝันที่จะให้อเมริกันชนทุกเชื้อชาติวรรณะนั้นมีความเท่าเทียมกันแล้วเขาก็ลุกขึ้นมาประกาศว่าเขาฝัน
ที่จะเห็นอเมริกันชนทุกชนชั้นวรรณะมีศักดิ์ศรีแห่งความเป็นมนุษย์ที่เท่าเทียมกัน วันนี้อาตมาภาพก็อยากจะพูดถึงความฝันของตัวเองเหมือนกันเป็นฝันเพื่อผู้ลี้ภัยนั่นก็คืออาตมาภาพฝันอยากให้ศตวรรษที่21เป็นศตวรรษที่ไม่มีผู้ลี้ภัยซึ่งหมายความต่อไปว่าจะทำเช่นนั้นได้ก็ต้องไม่มีสงครามสงครามในที่นี้ไม่ได้หมายถึงสงครามขนาดใหญ่ที่รบกันบนดินเท่านั้นแต่หมายถึงสงครามในจิตในใจของเราแต่ละคนด้วยนั่นคือเราแต่ละคนต้องถอดถอนความโลภความโกรธความหลงออกจากจิตออกจากใจของเราด้วยเพราะถ้าเราไม่ถอนเมล็ดพันธุ์แห่งสงครามที่อยู่ในจิตในใจของเราเชื้อแห่งสงครามก็จะยังคงมีอยู่ทุกหนทุกแห่งทุกที่ที่มีคนที่นั่นมีเชื้อแห่งสงครามในทำนองเดียวกันทุกที่ที่มีคนที่นั่นก็มีเชื้อแห่งสันติภาพมีเชื้อแห่งเมตตากรุณาอันบริสุทธิ์อันยิ่งใหญ่ไพศาลและเพียงพอที่จะหล่อเลี้ยงโลกนี้ให้อยู่ร่วมกันอย่างมีสันติภาพและสันติสุขและเพื่อให้งานนี้สำเร็จตอนนี้ธรรมภาพกำลังเขียนหนังสือเล่มหนึ่งชื่อ Universal Love ก็คือรักไร้พรมแดนหรือรักดั่งจักรวาลเพื่อที่จะนำเสนอความรักที่จะหล่อเลี้ยงคนทั้งโลกให้สามารถอยู่ร่วมกันในฐานะเป็นสมาชิกของประชาคมโลกที่เป็นหนึ่งเดียวและตั้งใจว่าจะเผยแผ่ออกไปให้เยอะที่สุดผ่านภาษาต่างๆที่ใช้ในองค์การสหประชาชาติ และอีกงานหนึ่งซึ่งเป็นงานซึ่งจะเกิดขึ้นในปีหน้าก็คืออาตมาภาพได้เชื้อเชิญเอาศิลปินชั้นนำของประเทศไทยทุกคนซึ่งทั้งนี้ทั้งนั้นก็ต้องผ่านคุณบุญชัยเบญจรงคกุลซึ่งเป็นผู้ก่อตั้งหอศิลป์ร่วมสมัยโมฆะที่เป็นผู้รู้จักศิลปะและศิลปินที่ดีที่สุดคนหนึ่งของเมืองไทยดังนั้นเป็นเหตุผลที่คุณบุญชัยและศิลปินทั้งหลายมาอยู่ตรงนี้ปีที่ผ่านมานั้นอาตมาภาพและศิลปินกว่า25ชีวิตเราได้ร่วมกันเดินทางไปเยี่ยมค่ายผู้ลี้ภัยจากนั้นก็รับแรงบันดาลใจจากค่ายผู้ลี้ภัยและวิถีชีวิตของผู้ลี้ภัยมารังสรรค์งานศิลปะแล้วก็เชิญเศรษฐีใจบุญนายทุนใจดีเศรษฐีนีใจพระคอลเลกเตอร์ผู้รักในงานศิลปะทั้งหลายมาร่วมประมูลแล้วเราก็ยกรายได้ทั้งหมดนั้นช่วยเหลือผู้ลี้ภัยซึ่งขอบข่ายที่เราช่วยเหลือผู้ลี้ภัยได้นั้นมีมากกว่า2ล้านคนอาตมาภาพขอเชิญพวกเราทุกคนปรบมือให้ศิลปินทุกคนที่อยู่ในห้องนี้อีกครั้งหนึ่ง และงานนี้จะยังคงมีขึ้นในปีหน้าและอาตมาภาพก็ขอถือโอกาสนี้และเชื้อเชิญพวกเราทุกคนมาร่วมเป็นหุ้นส่วนในการช่วยเหลือผู้ลี้ภัยด้วยกันก็อย่างที่บอกว่าโลกนี้เป็นโลกของเราทุกคนไม่ใช่เป็นโลกของใครคนใดคนหนึ่งความรับผิดชอบต่อโลกนั้นเป็นหน้าที่ของเราทุกคนไม่ใช่ความรับผิดชอบเพียงองค์กรเดียวคือสหประชาชาติเราทุกคนไม่ใช่ใครอื่นและเราทุกคนไม่มีใครเป็นคนนอกเราทุกคนคือประชาคมโลกที่เป็นหนึ่งเดียวกันเราทุกคนคือคนในไม่มีใครเป็นคนนอกนั่นคือเป็นคนในครอบครัวเดียวกันและเราทุกคนในฐานะสมาชิกคนหนึ่งของประชาคมโลกเราต้องร่วมกันรับผิดชอบต่อโลกของเราด้วยมันสมองและสองมือของเราเองโลกของเรานั้นถ้ามองในเชิงปริมาณอาจมีคนถึง 7,000 ล้านคนแต่ถ้ามองในเชิงคุณภาพแท้ที่จริงโลกนี้มีคนเพียงคนเดียวนั่นก็คือคนที่รักสุขเกลียดทุกข์กลัวความตายเหมือนกันกับเราเราทุกคนมีความต้องการพื้นฐานในชีวิตเหมือนกันเพราะฉะนั้นเราทุกคนคือคนคนเดียวกันเวลาที่เรามองคนที่อยู่ตรงหน้าเราต้องเห็นว่าคนคนนั้นก็เป็นคนเหมือนกันกับเรา
เวลาที่เรามองเข้าไปในคนอื่นเราต้องเห็นความเป็นตัวเราที่อยู่ในคนอื่นเวลาที่มองคนอื่นก็เห็นความเป็นตัวเราอยู่ในนั้นพูดสั้นๆว่าเวลาที่เรามองคนอื่นให้เราเห็นตัวเราที่อยู่ในตัวคนอื่นเวลาที่คนอื่นมองตัวเราก็ให้เขาเห็นตัวเราที่อยู่ในตัวเขาด้วยถ้าเรามองเข้าไปในกันและกันแล้วต่างก็เห็นความเป็นคนที่เหมือนกันอยู่ในนั้นด้วยเมื่อนั้นแหละโลกของเราจะเป็นโลกที่น่าอยู่มากเพราะโลกนี้จะเหลือคนเพียงคนเดียวคือคนทุกคนที่มีความเป็นคนเสมอเหมือนกันฉะนั้นกล่าวอย่างสั้นที่สุดแล้วเนี่ยวันนี้ทุกคนมาร่วมแสดงความยินดีกับอัตมภาพในโอกาสที่สำนักงานข้าหลวงใหญ่ผู้ลี้ภัยแห่งสหประชาชาติน้อมถวายรางวัลผู้อุปถัมภ์ด้านสันติภาพและเมตตาธรรมให้แก่อัตมาสำหรับอัตมภาพแล้วรางวัลนี้จะถือว่าได้รับจริงก็ต่อเมื่อโลกนี้มีผู้ลี้ภัยน้อยลงหรือไม่มีผู้ลี้ภัยเลยแม้แต่เพียงคนเดียวทำได้อย่างนั้นเมื่อไหร่อัตมภาพจึงจะถือว่าตัวเองได้รับรางวัลถ้ายังไปไม่ถึงตรงจุดนั้นจะถือว่ารางวัลวันนี้รางวัลที่มอบให้ในคราวครั้งนี้เป็นเสมือนการเคาะระฆังโดยที่ทางสำนักงานข้าหลวงใหญ่ผู้ลี้ภัยแห่งสหประชาชาตินิมนต์ให้อัตมภาพเป็นผู้เคาะระฆังเพื่อส่งเสียงแห่งมนุษยธรรมนี้ไปยังมนุษยชาติทั้งโลกแล้วจากนั้นเราจะหลอมรวมความร่วมมือกันแล้วก้าวออกไปช่วยเหลือผู้ลี้ภัยทั้งโลกเราทุกคนคือเป็นผู้ที่จะเปลี่ยนแปลงโลกและเราทุกคนนั่นแหละคือผู้กำหนดชะตากรรมของโลกสันติภาพโลกอยู่ในมือของพวกเราทุกคนฉะนั้นวันนี้ทุกคนมาที่นี่อัตมภาพก็ขอถือว่านอกจากมาแสดงความยินดีกับอัตมภาพแล้วทุกคนที่มาที่นี่คือหุ้นส่วนแห่งสันติภาพและคือผู้อุปถัมภ์สันติภาพและเมตตาธรรมเช่นเดียวกันกับอัตมาทุกคนในท้ายที่สุดนี้ก็ขออนุโมทนาสาธุการน้ำใจไมตรีของพวกเราทุกคนที่มาร่วมแสดงมุทิตาจิตในวันนี้ขอให้สารที่ธรรมภาพตั้งใจสื่อในวันนี้เผยแผ่ออกไปให้กว้างใหญ่ไพศาลที่สุดเพื่อให้ประชาคมโลกของเรา 7,000 ล้านคนได้ยินอย่างเท่าเทียมและทั่วถึงและจากนั้นมนุษยชาติทั้งผองจะรวมกันเป็นทีมเดียว One Team One Dream เพื่อช่วยเหลือผู้ลี้ภัยทั้งโลกจนกระทั่งวันหนึ่งโลกนี้ไม่มีผู้ลี้ภัยขออนุโมทนาสาธุการทุกท่านทุกคนอีกครั้งหนึ่งขอให้เราทั้งหลายมีชีวิตที่ร่มเย็นเป็นสุขและเบิกบานในการรับใช้เพื่อนมนุษย์โดยทั่วหน้ากันทุกท่านทุกคนเทอญNext, may I invite for the photo session, for the first photo session, may I invite Khun Giuseppe to be on the stage, UN SCR Thailand representative for the group photo. ขอเรียนเชิญคุณกาญจนาภัทรโชคนะครับท่านอธิบดีกรมการระหว่างประเทศกระทรวงการต่างประเทศนะครับ May I invite His Excellency Mr. Pierre Taviola to be on the stage, the Ambassador of the European Union. เรียนเชิญคุณบุญชัยเบญจรงคกุลครับท่านประธานกรรมการบริษัท Total Access Communication จำกัดมหาชนนะครับเรียนเชิญพันตำรวจโทพงพรพรามเสน่ห์ผู้อำนวยการสำนักงานพระพุทธศาสนาแห่งชาติและคุณเมตตาทักษพันธ์นะครับประธานกรรมการบริหารบริษัทอมรินทร์ Printing and Publishing
ชิ่งจำกัดมหาชนครับเรียนเชิญทุกท่านบนเวทีครับและอีกท่านนึงนะครับเป็นท่านเอกอัครทูตออสเตรียประจำประเทศไทยนะครับ May I invite Ms. Eva Hager to be on the stage for the photo session pleaseเชิญกลับสื่อมวลชนบันทึกภาพได้เลยนะครับสามารถมาด้านหน้าได้นะครับสื่อมวลชนนะครับเพื่อบันทึกภาพได้ใกล้ชิดมากขึ้นนะครับเรียนเชิญได้นะครับพื้นที่ตรงกลางเรียนเชิญได้เลยนะครับจะมีบันทึกภาพทั้งหมด4ชุดด้วยกันนะครับชุดแรกนะครับและชุดท้ายจะเป็นเชิญทุกท่านในห้องนี้นะครับได้มาร่วมบันทึกภาพกันนะครับในชุดที่4นะครับขอเชิญนะครับใครที่สะดวกเชิญด้านหน้าได้เลยนะครับสื่อมวลชนนะครับแมนไวท์โอลThe press media, come forward for the more convenient of the photo session, please. นี่คือภาพประวัติศาสตร์นะครับกับรางวัลครั้งแรกของโลกนะครับกับตำแหน่งผู้ถาม UNSCR ด้านสันติภาพและเมตตาธรรมที่ถวายแด่พระมหาวุฒิชัยวชรเมธีหรือพระอาจารย์วชรเมธีครับคุณบุญชัยด้านนี้ค่ะด้านนี้โอเคโอเคโอเคค่ะพอคุณยอมสูงด้านหน้านะครับคือเป็นหนังสือตั้งนะครับแต่งตั้งถวายแด่พระอาจารย์วอนะครับในการเป็นผู้ประถมอยู่ UNSCR ด้านสันติภาพเมตตาธรรมนะครับใครที่ยังไม่ได้บันทึกภาพขอเชิญมาบันทึกภาพหนังสือแต่งตั้งได้ในภายหลังนะครับอยู่ด้านหน้าเวทีขณะนี้ครับเดี๋ยวเป็นกล้องหลังนะคะครับลำดับต่อไปนะครับเรียนเชิญคุณกัญจนานะครับคุณพงพรอยู่บนเวทีต่อนะครับ and may also ask คุณจูเซปเป้ to remain on the stageAnd I will invite the next group to the photo session. ขอบคุณครับนะครับขอเชิญคุณกัญจนาคุณพงพรนะครับ and may I ask Mr. Giuseppe to remain on stage for the next photo session, please. ลำดับต่อไปนะครับเรียนเชิญคุณณรงค์ทรงอารมณ์ครับท่านรองผู้อำนวยการสำนักงานพระพุทธศาสนาแห่งชาตินะครับคุณคนึงกิจ
รมนุชานนท์นะครับคุณกนิษฐาพรามเสน่ห์และดร.นิชนกวิภาคศิลปินนะครับผู้อำนวยการผลิตโครงการสามเณรบุญปัญญาทางบริษัททูนคอร์ปอเรชั่นจำกัดมหาชนนะครับขอเรียนเชิญทุกท่านที่เอ่ยนามนะครับมาร่วมบันทึกภาพบนเวทีนะครับเรียนเชิญนะครับท่านมนตรีขึ้นมาตอนนี้เลยเชิญท่านมนตรีครับเรียนเชิญท่านมนตรีครับstage นะครับขอเรียนเชิญนะครับแขกผู้มีเกียรติชุดต่อไปนะครับไปเชิญคุณสุขุมมีพันแสนนะครับคุณสุวัฒน์แสนขัตติยรัตน์คุณกิติสิงหาปัตคุณคิดเป็นจรงคกุลนะครับเรียนเชิญนะครับเชิญครับท่านอาจารย์สุริยานะครับอาจารย์สุริยาด้วยครับและภรรยาท่านปลัดกระทรวงการคลังนะครับเรียนเชิญบนเวทีนะครับเพื่อร่วมบันทึกภาพนะครับเรียนเชิญครับพอแล้วครับแม่นะหลังจากนี้นะครับจะเป็นการบันทึกภาพรวมนะครับขอเชิญแขกผู้มีเกียรติทุกท่านนะครับที่มาร่วมแสดงมุทิตาจิตในวันนี้นะครับมาบริเวณด้านหน้าเพื่อบันทึกภาพหมู่ร่วมกันนะครับหลังจากที่เสร็จภาพชุดที่3นี้แล้วนะครับแล้วมองกล้องนี้นะก่อนนะครับหลังจากตรงกลางบันทึกภาพแล้วนะครับขอโอกาสให้ช่างภาพด้านหลังได้บันทึกภาพต่อด้วยนะครับSo the next photo session will be all of us in this hall to be takenIn the photo. ครับต่อไปนะครับเป็นภาพอันเดียวด้านบนอย่าเพิ่งนะครับอย่าเพิ่งขยับนะครับขอช่างภาพด้านหลังด้วยนะครับ Please remain on the stage for the photographer at the back, please.ชุดต่อไปนะครับขอเชิญแขกผู้เกียรติทุกท่านเลยครับมาด้านหน้านะครับเป็นกรุ๊ปโฟโต้นะครับ The next will be the group photo for all of us here that we witness on this special event เรียนเชิญเลยครับแขกผู้มีเกียรติทุกท่านนะครับหลังจากนี้จะได้เรียนเชิญให้ได้ร่วมมุทิตากับพระอาจารย์วอลชัตเมธีนะครับเรียนเชิญเลยครับ May I invite all of you to present on the stage and in front of the stage for the last photo session please เรียนเชิญทุกท่านเลยครับเราจะถ่ายภาพหมู่นะครับภาพหมู่หนึ่งภาพนะครับเพื่อบันทึกภาพเป็นประวัติศาสตร์นะครับกับการถวายตำแหน่งผู้อุปถัมภ์ UNSCR ด้านสันติภาพและเมตตาธรรมครั้งแรกของโลกในวันนี้แด่พระอาจารย์วอชัตเมธีนะครับเรียนเชิญทุกท่านเลยครับ When's our next trip? Thank you.
านถือไว้ได้ไหมครับเดี๋ยวคนจะได้มายืนด้านหน้าครับโอเคโอเคครับ